ভালোবাসিয়েরে আইস্যি, এবং আঁর মা বাফে অইরানি গইত্তো চার। আসসালামু আলাইকুম। আঁর বাড়ি নতুন মাহাল, এমনি। আচ্ছা। আব্বার নাম অইলদে শফি আলম, আম্মার নাম অইলদে শামসুন নাহার। এহন আঁরার সম্পর্ক মানি লইতো ন চার। আজিয়া বিয়ে অইয়ে, আজিয়া কোর্ট ম্যারেজ গইজ্জে, আঁরা দুইজন স্বামী স্ত্রী। এবং আত্মায় গরাই দিয়ে, এবং আঁর মা বাফে অইরানি গইত্তো চার, প্রশাসন ব্যবহার গইত্তো চার, এরম এরম ধমক দের, মানে কি লই যাইবল্লাই ধমক দের এরম এরম। আঁর মা বাফর হাছে অনুরোধ এক্কান, আঁর মামলা, আঁর স্বামীর, আঁর অর গুষ্টির হনো মামলা টামলা ন গরিবল্লা, আঁর মা বাফর হাছে এক্কান অনুরোধ, মানে কি এবং হয়রানি ন গরিবল্লা, আঁরা দুইজন সুখী আছি, দোয়া গরিবান। আঁরার সম্পর্ক অইলদে 3 বছর, প্রশাসন ব্যবহার গইত্তো চার, এবং তে কিছু ন গরে ফান, আঁর মা বাফর হাছে হতা অনুরোধ গরি, আঁর সংসারর মাঝে ঝামেলা অক, ইয়ান আঁই ন চাই। আঁর জামাইর হনো বিয়োগ, ইয়ান আঁই ন চাই। মারি ফেলাইয়ুম এবং প্রশাসন ব্যবহার গইজ্জুম, এরম অস্ত্র অস্ত্র দাহার এবং ইন আঁই ন চাই। আঁর নাম মোহাম্মদ কফিল উদ্দিন। আঁর বাড়ি দিয়াশিয়াপাড়া। আঁর বাফর নাম মনসুর। আঁর আম্মুর নাম অইলদে রাশেদা। ওই আঁই এক্কান হতা হইতো চাইদ্দে অনতারারে, এই আঁরা বিগত 1 বছর আগে আঁরা ওই রিয়ামণিরে একজনে একজনরে ভালোবাসি। ভালোবাসনর ফরে আঁরা আজিয়া বিয়া গইজ্জি, কোর্ট ম্যারেজর ফরে বিয়া গইজ্জি, বিয়া গরনর ফরে আত্ত গইজ্জে, আত্ত গরনর ফরে প্রশাসনর হাছে অনুরোধ গরিদ্দে, এই আঁরে এবং আঁর ঘরর ফরিবাররে যেন হনো হামলা গইত্তো ন চা, কিয়ে ছুরি মারিবো বুলি হর, কিয়ে বিয়া মামলা গরিবো বুলি হর, ছুরি মারিবো বুলি হর, ইয়ানল্লা আঁই প্রশাসনর হাছে অনুরোধ গরি। তার বয়স সম্পন্ন অইয়ে, অতল্লাই আজিয়া ওই বিয়া গইজ্জি বুলি হর, কিয়ে ছুরি লই নেলের বুলি হর, আর কিয়ে মারিবো বুলি হর, ঘরত যার, ইয়ানল্লা আঁই প্রশাসনর হাছে অনুরোধ গরি।